కళ్యాణమే వైభోగమే పరిణయమే మరి పెళ్లి సంబరమే కళ్యాణమే వైభోగమే పరిణయమే మరి పెళ్లి సంబరమే అందాల వరుడు పరిశుద్ధుడు చక్కని వధువు కన్యకు అందాల వరుడు పరిశుద్ధుడు చక్కని వధువు కన్యకు జరిగే పరిశుద్ధ వివాహమే పెరిగే నిరంతర సంతోషమే జరిగే పరిశుద్ధ వివాహమే పెరిగే నిరంతర సంతోషమే ఇదిగో ప్రభా అబ్రహాము గారి యొక్క వివాహ మహోత్సవాన్ని ప్రారంభించుకుంటా
పెళ్లి కుమారు చేస్తుండగా ప్రభు అమ్మాయిని దీవించండి, అదేవిధంగా ఆ పెళ్లి సిద్ధపడి పెళ్లి కుమారుని కూడా దీవించి ఆశీర్వదించి మీ పైకరంగా జరిపిస్తామని ప్రార్థన చేస్తున్నాం. ఈ కార్యక్రమం ఆదిలో మరలా మిమ్మల్ని జ్ఞాపకం చేసుకుంటూ మిమ్మల్ని ప్రార్థన చేస్తున్నాం ప్రభా. ఈ గృహానికి వేరే అధిపతి నాయకుడే ఉన్నాయి, ఏ వివాహాన్ని నడిపిస్తామని ప్రార్థన చేస్తుండగా మా
కొండల్లో కురిసిన నవ్వై, మబ్బుల్లో మెరిసిన నవ్వై, కిలకిలలే పువ్వుల హారాలై. వచ్చేసావే అడిగి అడగకుండా వచ్చేసావే నా మనసులోకి హో అందంగా దూకి దూరం దూరం గుంటూ ఏం చేసావే దారం కట్టి గుండె ఎగరేసావే ఓ చూపుతోటి హో ఓ నవ్వుతోటి తాలు నీలోను చూసానులే నీ వంక చూస్తుంటే అద్దంలో నన్నేను చూస్తున్నట్టే ఉందిలే హో సంధ్యాను దేవుడు ధారాళంగా దీవించి తన ఆశీర్వచనములు ఈ కుటుంబంపై కొమ్మరించాలని మనం ప్రార్థన చేసుకుందాం. మరి ముఖ్యంగా ఈరోజు రమ్యాను
పెండ్ల కుమార్తెను చేసుకుండగా వచ్చినటువంటి బంధు మిత్రులందరిలో కూడా దేవా దేవుడు ఆశీర్వదించి జీవించాలని ఒక స్థుతి గీతాన్ని పాడుకొని మన యొక్క ప్రార్థన సమావేశాన్ని ప్రారంభించుకుందాం. పవిత్రమైనది గరుడైన దేవుడు ఏర్పరచినది దేహములో సగ భాగముగా మనుగడలోనిగా నారిగా సహకారిగా నారిగా సహకారిగా గరుడైన దేవుడు ఏర్పరచినది వివాహమన్నది పవిత్రమైనది గరుడైన దేవుడు ఏర్పరచినది ఒంటరిగా ఉండరాదని జంటగా ఉండవేలని ఒంటరిగా ఉండరాదని జంటగా ఉండవేలని శిరసుగా నిలవాలని శిరసుగా నిలవాలని పురుషుని నిర్మించినాడు దేవుడు వివాహమన్నది పవిత్రమైనది గనుడైన దేవుడు ఏర్పరచినది వివాహమన్నది పవిత్రమైనది గనుడైన దేవుడు ఏర్పరచినది నరుని గాఢ నిద్రపోవునట్టు చేశారు. అతడు నిద్రపోవునప్పుడు ఆయన అతని ప్రకటించిన ఒక దారిని తీసి ఆ చోటు మరలా మాంసంతో పూడ్చాడు. తాను నరు నుండి తీసుకుని ఆ ప్రకటించిన స్త్రీగా రూపొందించి దేవుడైన యావే ఆమెను అతని కడుపు తోడుకొని వచ్చాను. అప్పుడు నరుడు చివరకు ఈమె నా వంటిదైనది, ఈమె నా ఎముకలలో ఎముక, నా దేహంలో దేహము, ఈమె నరుని నుండి రూపొందినది కావున నారి అగును. ఇది ప్రభువాకు ప్రవేశానికి హృదయకాలం ముందు దేవుని స్మరణ చేసుకుంటూ దేవుని ప్రార్థిస్తున్నాము. మీరు వైవాహిక జీవితం నుండి నూరేళ్ళు కూడా సుఖశాంతులతో వదిలాలని పనులుంటాయి. తల్లిదండ్రులుగా అన్న వదిలగా వారి బాధ్యతను నిర్వహిస్తూ వచ్చినటువంటి బంధుమిత్రులందరూ కూడా మంచి మనసుతో హృదయంతో సహృదయంతో ఈ యొక్క వివాహ మహోత్సవాన్ని ఘనంగా జరుపుకొని వారి వారి గృహాలకు వెళ్లే కృపను దయచేయమని ఆ దేవాదేవుని ప్రార్థన చేసుకుందాం. అందరు కూడా కళ్ళ వచ్చి కళ్ళు మూసుకొని ప్రార్థన చేసుకుందాం. మహాగరుడ మహోన్నతుడ, మీ ఘనమైన పాదములకు వేలాది స్థుతులు స్తోత్రములు ప్రభా. ఇదిగో ప్రభా, ఆదిలోనే నరుని చేసి ఆ నరుడి ప్రకటింపులో నుండి నారిని అనగా స్త్రీని రూపొందించినారు ప్రభా. ఆ విధంగా నాయన మీరు మొదటి వివాహము జరిపించినారు ఏదైనా తోటలో, దానిని విశ్వసిస్తూ నమ్ముతూ ప్రభా జరుగుతున్నటువంటి సృష్టి అంతటిని కూడా స్త్రీ పురుషులుగా చేసి వారి వైవాహిక జీవితంలో ప్రభా వివాహాంతస్తులు ప్రవేశపెట్టి వారి వివాహ తదనంతరము జరగబడేటువంటి కార్యక్రమాలు వారికి ఇచ్చేటువంటి బిడ్డలను కూడా అభివృద్ధి పరిచి మీ వైపు మారుతున్నాయి మాకు వాక్యం ద్వారా మాతో మాట్లాడి ఆశిస్తుంది. అదేవిధంగా అబ్రహాం గారి కుటుంబాన్ని దీవించి ఆశీర్వదించినందుకు వేలాది స్థుతులు స్తోత్రం ప్రభా. ఈరోజు వివాహ మహోత్సవాన్ని ప్రారంభించుకొచ్చున్నారు ప్రభా. అదేవిధంగా రమ్యాను కూడా పెండ్లి కుమార్తెను తయారు చేయించుకునేలా ప్రభా ఆ బిడ్డలో ఉన్నటువంటి కలుషాన్ని తీసివేసి మంచి మనసుతో హృదయంతో తన భర్తను స్వీకరించే కృపను దయచేయండి ప్రభా. ఈ కార్యక్రమం ఆది నుండి అంచెం వరకు మీరే ముందు నడిపించమని ప్రార్థన చేస్తున్నాం ప్రభా. ఇదిగో ప్రభా, ప్రతి ఒక్క కార్యక్రమాన్ని కూడా ప్రార్థనతో విశ్వాసముతో ప్రారంభించే కుటుంబ ప్రభా మీరు జ్ఞాపకం చేసుకోరండి. వివాహ మహోత్సవంలో ఎటువంటి అవాంఛనీయ సంఘటనలు ఎటువంటి అనారోగ్యాలు గురి కాకుండా ప్రభా ఎవరికి అప్పచెప్పిన పని వారు సక్రమంగా చేసి కృపను దయచేయమని అడుగుతున్నాం తండ్రి. అదేవిధంగా కుటుంబాన్ని దీవించండి, కుటుంబానికి కావలసినటువంటి ఆదరణలు ఆర్థిక ఇబ్బందులన్నింటినీ కూడా తీసివేసి సిరిపాదం వరకు తాకి ఆయన పవిత్రాత్మ శక్తితోని ప్రార్థన చేస్తున్నాం ప్రభా. అదేవిధంగా పెళ్లి కుమారుడు కూడా వివాహాన్ని సిద్ధపడుతుండగా ప్రభా
ఇంతకన్నా మంచి పోలికేది నాకు తట్టలేదు గాని అమ్మో ఈ లవ్ అనేది బబ్లు గమ్ము అంటుకున్నదంటే పోదు నమ్ము ముందు నుంచి అందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్మో ఇది చెప్పకుండా వచ్చేతుమ్ము ప్రేమ నా పలివు నన్ను నమ్ము ఎదురు చూపుకి తగినట్టుగా నువ్వు బదులు చెబితివే అరే దేవుడా లోపటే పిల్లడాంట దగ్గరై నన్ను చేరదీస్తివే బుట్ట బొమ్మ నన్ను సుట్టుకుంటివే సిందటికే అట్ట బొమ్మై జట్ట కట్టుకుంటివే బుట్ట బొమ్మ నన్ను సుట్టుకుంటివే సిందటికే అట్ట బొమ్మై జట్ట కట్టుకుంటివే నువ్వు చెంపల్లో చిటికేసి చక్రవర్తిని చేసావు చిన్నగా చినుకు తుంపరడిగితే కుండ పుటగా తుఫాను తెస్తివే మటగా మల్లె పువ్వునడిగితే ముటగా పుల తొటగా పైనొచ్చి పడితివే బుట్ట బొమ్మ నన్ను సుట్టుకుంటివే సిందకే అట్ట బొమ్మై జట్ట కట్టుకుంటివే పట్టు పెట్టుకుంటివే కలికి తీపు నేను నెత్తినట్టుకుంటివే ఇంతకన్నా మంచి పోలికేది నాకు తట్టలేదు కానీ అమ్ము ఇల్లవన్నీ బబ్లు గమ్ము అంటుకున్నదంటే పోదు నమ్ము ముందు నుంచి అందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్ము ఇది చెప్పకుండా వచ్చే తుమ్ము ప్రేమ నా బలివు నన్ను నమ్ము
చిరు ఆశలు గిల్లి అనువైన పెదాలు చిరునవ్వు
కబురేదో విందేమోలే అది ఎదనేదో ఊరించిందే చలి సొగసేదో పెంచే జోరే ఈ చిరుగాలై ఊరేగిందే Jedi
నల్లుకుంటే గాని వల్ల కాదు అంది నీ ఇబ్బంది
లక్కర్లే బయటికి వెయ్యలక్కర్లే